좋습니다 이제 다음 코너 자축의 의미로 이제 펜션업해서 한번 이어가볼까요? 좋습니다 저 이번 코너는 무무들이 굉장히 좋아하지 않을까 하 일단 이거 내려본거야 4.5세대 신흥봇 우리요 우리 4.5세대잖아요 우리 말을 흑흑 저희는 오늘이예요 4.5세대 신흥봇 마마무 플러스에 랜덤 댄스 챌린지입니다 어떤 곡을 하려고 아니 요즘 챌린지가 정말 많더라구요 맞아요 뭐만 하면 챌린지 뭐 하면 챌린지 우리도 챌린지를 했잖아요 여기도 합니다 저희가 한 번 랜덤으로 챌린지를 한 번 도전을 해보려고 하는데 원하는 챌린지 있어요? 스머크 챌린지? 모리 챌린지? 모리 챌린지? 스머크 챌린지? 과연 랜덤에 있을지 모르겠지만 일단 시간을 끌 필요가 없어요 왜요? 바로 한 번 그냥 바로 노래가 나오는 거예요 음악을 주시면 저희가 알면은 뭐야? 어! 다행히 제가 아는 게 나왔어요 키링! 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 똑똑하다 바로 다음 술술 가볼까요? 네 술술 가보자 뭐와와와와와와 therefore 어 발끝까지 올바른 결로 서바바를 결로 서바바를 그 때 꿈을 가해 봤을 때 알아보려 난 이 지나 오시던 말에 가파리 I'm so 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 You're my I'm so I'm so I'm so I'm so I'm so 난 내게를 가고 하이포에 너만 원해 하이포에 내게 전문해 I'm breaking your heart You're out of fire and I can't buy I'm taking to the sky You know I'm happy boy I'm coming high You're out of fire and I can't buy I'm taking to the sky You know I'm a happy boy Wow Wow 다행히 아는 것들이 나와가지고 진짜 다행이었어요 다행이었어요 자 아 힘들어 아 다행히 다 아는 것들이었습니다 다행 자 랜덤 챌린지 이것도 성공과 실패가 있었어요 과연 성공했는지 무무들에게 맡겨보도록 하겠습니다 하겠습니다 합격이면 흰색을 들어주시고 들어주세요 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 성공입니다 불합격 초록색 모양 잠깐 나와볼래? 한 번 더 뭘 한 번 더 어떤 걸 한 번 더 하이포에 한 번 더 왜 한 번 더 해야 되는 거예요? 그냥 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 아 한 번 더 가볼까요? 네 자 아 그 소리 좀만 울려주실 수 있나요? reform Rock 제미 없어 어쩌지 I just want you to know what I'm right now I just wanna hear your mind Cause I am your life boy You're mine, I'm your life boy 내 지난 날 전한 너의 다른 변이를 하고 High boy 너무 원해 High boy 내가 존해 I'm making you high I'm making you high I'm making you high You know I'm happy boy You're mine, I'm making you high I'm making you high You know I'm happy boy You know I'm making you high 이렇게 숨이 차요 모모들과 함께 또 시간을 모미자 충전 모모들과 또 이렇게 재밌는 시간을 한번 가져봤는데요 제가 신발이 무거우니까 무빙게 나와요 이게 움직임이 쉽지 않네요 운동한다 생각하고 발목에 그 아령 찼다 생각하고 무빙처럼 날아가지 않게 네 너의 마음속에 내가 aboard 할 수 있게 konkur informational 그러기 위해 웅웅을 심파를 신고 온 거야 미치겠네 좋습니다 여러분들은 어땠나요 sharp